나화진입니다. 학교에선 떠들지 않는다. 졸업시켜줄게. 어떠냐? 공포는 경험으로 생기는 거야. 이제부터 하루하루가 더 늦기 전에 밖에 기자들 쫙 걸렸던데. 수고했겠습니다. 책임을 진다고 해도 전상렬이 너한테 어떻게 했는지 그 선생님이 그렇게 걱정하시는 박현웅 형부에 대해서 검사 잘 받고 있어? 예. 어이구, 구은고 희망 있네. 세상 도 내가 진지해지면 니를 다칠까봐 그러는 거야. 복싱했어?